안녕하십니까. 물지를 물진다. 자, 오늘은 간단한 결투작 영상을 찍고 바로 끝내도록 하겠습니다. 지금 시작해볼까요? 고고! 고! 별 볼일 없는 전투구만. 자, 크리스타킹. 죽음을 튀김을 먹어줍니다. 자, 이렇게 튀김을 먹었으면 튀김 먼저 만들고 모두가 밑에 영향을 붙였으면 제가 태우가 죽고 태우가 일사를 하면은 감독님으로 튀김을 배우랑 전투만 주장 태우군요. 근데 한 마리가 없네요. 한 마리가 없으면 데이비기고요. 어둠의 속삭임으로 체력을 깎아놓고요. 천에 일도에 보면은 저부장 가기 때문에 저는 이제 크리스가 본격을 잡는 거 같아요. 어둠의 얘한테 모르겠네. 자, 이것도 겹붙은 감정을 붙여드리고 칼을 첩세봉합으로 스파이크를 정리해주시면 되겠네요. 스파이크를 정리할게요. 이렇게 쓸 것이다. 진행도 됩니다. 시키지마. 여러분, 여기 방송에는 정리되죠? 어리석군. 별 볼일 없는 전투구만. 자, 이거 안 되고요. 자, 어둠의 속삭임으로 딱으로 스를 불사로 만들어준다. 신이 40맵이었네요. 신이 40맵이면은 어둠의 날개 축사 걸리고요. 이건 안 되는데 이거 지금은 이제 일단 카리마가 역시 세요. 사카르마 역시 있다고 해요.
백만 이제 감자를 한 마리 먹겠죠? 두 마리, 세 마리, 두 마리 먹네요. 어둠의 일격으로 이제 이거 직사 피해를 주고 이겨오면 별로 안 아파요. 아이고 간지럽네. 고 가르마도 크리스마스가 어둠의 일격으로 미아를 정해주고 자 크리스 혼자 남은 상태로 크리스에게 직사했는데 내 라이온을 죽이다니 내가 또 새겨 바람 모스 이 망을장으로 어떤 감소로 한 방에 끝내주면 끝! 어우 이거 끝났네. 갈치를 죽음 벌써 6분이 소요된 상태로 이제 마지막 같은데요. 자, 제가 9분, 8분 되기 전에 끝내보도록 하겠습니다. 목소리도 양해 부탁드립니다. 9분만 했기 때문에 자, 이겠는데 이거? 이거 좀 이상한데요? 이는 웃음으로 태우는 뻗고 부사 던져대고 분리시키고 오 아시겠는데 이 사람은? 충분히 소유된 상태 어우 감정 감히 빠르면 칼 죽이고 칼 못 죽겠네요. 이거는 1대1, 2대1 상황. 자, 카일과 테오. 역시, 카일이 지는군요. 카일이 체력이 없었기 때문입니다. 어떤 감소로 보겠습니다. 만룡의 그림자. 별로 힘없어요. 비싸기 때문에. 자. 라이온은 이제 뛰기 바랍니다. 이 강자가 교수님을 보고 그러면 이걸로 볼까요? 지금의 얘기야. 지금의 얘기입니다. 지금의 얘기. 조비게 보여주시고요. 자, 모습을 보고 강자가는 좋습니다. 끝장내지마. 끝장냈으면 끝냈어. 아깝게 30초 지나가지고 아깝네요. 에이, 제가 한번 제가 한번 지금부터 10분이 되기 전에 한번 모든 애들을 해보겠습니다. 비담. 자, 나이 있는 관계를 살짝 힘든 것 같은데요. 어둠의 날개요. 어둠의 뚝딱이요. 좀 뚝딱이 맞는 모두 빛을 잡다가고요. 지금도 어둠의 날개로 괜찮고 되게 잘해주네요. 미쳐봤자 이번에도 못하겠네. 이거 12분 안에 한번 해보도록 하겠습니다.
잘하네. 이거 같은데 근데 저한테 말했습니다. 바다가 떴다고 괜찮습니다. 빗나가면 떴기 때문에 데미지 별로 안 남았어요. 근데 괜찮습니다. 이거 놀라는데 괜찮아요. 처음 살짝 남았기 때문에 앉아가면서 빨리겠네요. 어디는 식사기 괜찮습니다. 직사 뭔가요? 어디는 일부러 식사 걸려주고요. 그 다음 식사입니다. 어디는 이겨. 차이. 기방을 참으로 거부ton 감소. 뼈와 오비사 기요. 직사 올리고요. 자, 무스. 참 정신없어. 하지만 힘잖아요. 성공을 좀 멋지게요. 못 붙인다. 어둠을 느껴. 네, 직사일까요? 기대하라고. 기대하고. 무슨. 뭔가요. 사사슬 먹어도 가서. 자, 여러분. 다음에 다시 만나도록 하죠. 구독 꾹꾹, 좋아요 꾹꾹 눌러주시기 바랍니다.